อ้โห พี่น้อง ติดซ้อนกันสองตัว นี่ โอ้ ปลาไหล โอ้ กุ้งก็หลาย อ้าย พี่น้อง โอ้ ตาย หัก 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 สองตัว โอ้ โอ้ จะแม่นมันหลาย ปลาไหลนี่แม่ สวัสดีค่ะ วันนี้เอิญพาพี่น้องมายามเบ็ดกับยามแนวดักปลาเด้อจ้ะ ตุ้มเนาะ สองมื้อเอิญบ่ได้ลงคลิป เอิญบ่สบายเด้อจ้ะ ขาบวมเนาะจ้ะ เดี๋ยวไปเบิ่งกันเลยเนาะจ้ะเนาะ โอ้โห พี่น้อง ติดซ้อนกันสองตัว ทั้งใหญ่ทั้งน้อยไหม โอ้ย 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 พุ้นน่ะ พี่น้องจ๋า มาเป็นจั่งซี่บัดนี้ พุ้น ติดซ้อนกันไหม มีแต่ตัวใหญ่กับตัวน้อย นี่จ้ะพี่น้องจ๋า ติดซ้อนกันเนาะจ้ะ ตัวใหญ่อยู่จ้ะพี่น้องจ้ะ ปลาช่อนเนาะ โอ้ย โอ้ย พี่น้องเบิ่งอันนี้ ป๊าด เฮ็ดได้จั่งมากินอันเบ็ดเดิน ปลาไหลใหญ่แหม โอ้โห กินฮอดปลานี่แหม ปลาไหลนี่เพิ่นเอาเหยื่ออีหยังใส่มาหลายแท้อยู่นี่ โอ้ ให้พี่น้องเบิ่งปลาไหลใหญ่พุ้นน่ะ อู้ มากินปลาอันนี้แหม จักเพิ่นเอาหยังใส่บุ อันเหยื่อปลาไหลเนาะ อยู่นี่ปลาไหลเพิ่นหลายเด้อจ้ะพี่น้องจ้ะ พุ้นน่ะ ยังเอางูนี่ โอ้ พี่น้อง ปลาค่อใหญ่จ้ะพี่น้องจ๋า โอ้ เดี๋ยวก่อนเด้อจ้ะพี่น้องจ๋า โอ้ ขออนุญาตเด้อ ให้พี่น้องได้เห็นนำเนาะ โอ้โห พุ้นน่ะ ปลาค่อใหญ่อีกแล้วพี่น้องเอ้ย จ้ะพี่น้องจ๋า ใหญ่คัก โตเป็นโลปลาย 2 โลเนาะจ้ะ อีหยังอันนี้ คือเข้าป่าจั่งซี่เนาะพี่น้องเอ้ย ป่าหรือว่าอีหยัง ฮะ ปลามันอยู่ไสล่ะ ฮะพี่น้อง โอ้ ไอ้นี่แหมพี่น้อง โอ้ เอิ้นมาแล้ว มองเอิ้นไปไส มองเอิ้นหายไหมจ้ะพี่น้อง มองเล็กอัน มองสั้นๆ เอิ้นนะ แม่นเพิ่นนี่ล่ะเอาไปกินเอิ้นว่า ตายแล้ว ตายแล้ว จักลากมองเอิ้นไปไสบุ โอ้ย เฮ็ดได้จั่งสิปลดให้ได้บัดนี้ เดี๋ยวค่อยมาปลดเพิ่นออกเนาะจ้ะ ไว้นี่ก่อนเนาะจ้ะ เอิ้นนั่นเอาแนวดักกุ้งมาใส่ห้าหลังเนาะจ้ะพี่น้องนี่จ้ะ เอิ้นบ่แน่ใจว่าสิถูกบ่ถูกเนาะ อุ้ย ถูกปลาไหลพี่น้อง ฮะ กุ้งกะถืกอยู่จ้ะ แต่ว่าถูกปลาไหลเนาะ ตัวใหญ่เด้อ อ้โห กุ้งมีแต่ตัวใหญ่ๆ จ้ะพี่น้องจ้ะ น่ะ กุ้งงามเนาะจ้ะ ยังไข่แน่เนาะ กุ้งแบบบ้านเฮาเนาะจ้ะ อันนี้ โอ้ย ขอโทษขออภัยเด้อบังพี่น้องเนาะ นี่แหม กุ้งขาวนะจ้ะพี่น้อง เนาะ กุ้งแบบบ้านเฮานะ กินแซ่บเนาะจ้ะ หลังนี้ถืกบ่หลายจ้ะพี่น้อง นี่ ส่ำนี่ละ ก็ยังไคเนาะจ้ะ กุ้งเพิ่นสิถืกไปโซนทางลุ่มพุ้นจ้ะพี่น้องจ้ะ โอ้ย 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 อันทางเทิงนี่บ่ค่อยถืก หรือว่ากุ้งเพิ่นไปอยู่ทางพุ้นบ่ นี่ ถ้าโซนลงลุ่มมาแน่ก็ถืกจ้ะพี่น้องจ้ะ เอิ้นว่าจะย้ายเนาะ ย้ายลงไปทางลุ่มทางลุ่มเนาะ นี่จ้ะพี่น้อง นี่ โซนทางลุ่มนี่ถืกหลายอยู่จ้ะ พอได้เนาะ อุ้ย พี่น้องเห็นกับเอิ้นบ่เนาะ พุ้นน่ะ มันไคแน่เนาะ จ้ะพี่น้องจ้ะ หลายเนาะจ้ะ ทางลุ่มเพ่ อันที่ทางเทิงอันถืกบ่กี่โต เดี๋ยวเปลี่ยนใหม่เนาะจ้ะ หลายอยู่จ้ะ งามเนาะจ้ะ โอ้ย โอ้ย เรือเอิ้นไหล นี่ โอ้ ปลาไหล โอ้ กุ้งก็หลาย อ้าย พี่น้อง โอ้ย ตาย หัก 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 สองตัว โอ้ย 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 เบิ่งแน่พี่น้อง ทั้งปลาไหลทั้งกุ้ง โอ้ เครื่องอันนี้อายะอยู่ แต่ว่าตุ้มเอิ้นหักแล้ว อ้า จะแม่นมันหลายปลาไหลนี่แหม แต่ว่าอย่างหนึ่งอันบ่ถืกปลาไหล สงสัยเพิ่นหมุนออกได้เนาะ เอิ้นสิเปลี่ยนละ เพิ่นมีฮูทางเทิงนำแหมตัวนั้น นี่จ้ะพี่น้องจ้ะ บรรยากาศเนาะจ้ะ ที่เดิมแล้วจ้ะ เอิ้นไปใส่เบ็ดข้างบนน่ะ มันบ่ค่อยถืกจ้ะพี่น้องจ้ะ มันถืกเป็นปลาไหลน่ะ เอิ้นว่าจะย้ายขยับลงมาข้างล่างเนาะ เมื่อก่อนเอิ้นใส่ตรงที่บึงข้างล่างเนาะ ปลาไหลถืกหลายจ้ะ พี่น้องเบิ่งอันนี้ มื้อนี้ปลาไหลเพิ่นคือออกหลายแท้ ถืกฮอดมองเล็กแหม เอิ้นว่าแต่มองหาย คิดว่าอันอีหยังเกาะ ไอ้เจ้านั่นมันเอาไปแหม ไอ้เจ้าเงินเจ้าทองแหม เป็นว่าอันปลาไหลปั่นลงพื้น มีสั้นๆ หนึ่งดอกจ้ะพี่น้องจ้ะ อันนี้ เอิ้นใส่บ่หลายเนาะ มองเก่าเอิ้นเพิ่นขาดแล้วล่ะ ถ้าจะบ่ถืกดอก โอ้ย ถืกปลานิลน้อยตัวหนึ่ง เพราะว่าอันปลาไหลเพิ่นปั่นลงดินไว้เนาะ มีส่ำนี้ล่ะจ้ะพี่น้องจ้ะ มองสั้น ได้ปลาไหลตัวหนึ่ง ปลาดุกแม่จ้ะพี่น้อง ถืกมองเนาะ อันนี้เอิ้นกำลังเอามาใส่เนาะ ใส่มื้อเช้านี่เด้อจ้ะ เนี่ย กำลังใส่เนี่ยจ้ะ ตัวใหญ่ไหม ปลาดุกอุ่ย นี่จ้ะพี่น้องจ้า ปลาที่เอิญได้มาเนาะ ปลาค่อก็มีแต่ตัวใหญ่ๆ ปลาดุกกะตัวหนึ่งเนาะ เพิ่นถืกมองเนาะ มองเอิญเอาไปใส่มื้อเช้านี่ล่ะ มองสั้นๆ เนาะจ้ะ กับยามแนวดักกุ้งเนาะจ้ะ นี่จ้ะพี่น้องจ้ะ กุ้งเอิญได้หลายเด้อจ้ะ เครื่องกะละมังหน่อยเนาะจ้ะ ปลาไหลมีแต่ตัวใหญ่ๆ พี่น้องเอ้ยเนาะ พุ้นน่ะ โอ้ ได้ปลาไหลหกโต ห้าโต เป็นดอนอยู่จ้ะพี่น้องจ้ะ เบิ่งปลาเนี่ยจ้ะ เบิ่งเนี่ย ปลาไหลเด้อนี่ ปลาไหลมาเลเซียเนาะ ตัวใหญ่คักพุ้นน่ะพี่น้อง โอ้ย เฮ็ดจั่งใดบัดนี้ ถ้าจั่งใดคลิปนี้เอิญก็จะไว้ส่ำนี้ก่อนเนาะจ้ะเนาะ เอิญฝากกดไลค์ กดแชร์ กดติดตามให้เอิญนำแน่เด้อจ้า ขอบพระคุณหลายๆ เด้อจ้า ที่เมตตาเอิญมาตลอดเนาะจ้า สวัสดีค่ะ